네, 오늘 나와 있는 곳은 청원구 율량동입니다. 율량동 중에서도 구 라마다 호텔 뒤편 상업지구입니다. 상업지구라서 그 업종에 제한 없이 2종 근생이기 때문에 업종에 제한 없이 입점이 가능합니다. 예를 들어 와인바나 홀덤펍 이런 것들도 입점이 가능합니다. 그리고 대장상, 건축물 대장상 78평으로 되어 있지만 서비스 면적이 더 있습니다. 발코니, 베란다라고 하죠. 베란다라고 하고 테라스라고도 하는데 그쪽 그 서비스 공간이 있고 이쪽에 그 격병 유리창으로 되어 있기 때문에 분리 공간처럼 나눠져 있는 형태로 되어 있고 자유롭게 그 공간을 이용하시는데 무상으로 사용할 수 있는 서비스 공간이라고 보시면 됩니다. 시스템 에어컨 4대, 스탠드 에어컨 2대, 그리고 바닥은 에폭시 시공이 되어 있고 업종 제한 없이 입점이 가능합니다. 다양한 업종의 문의를 받습니다. 적극적으로 문의 주세요. 감사합니다.